น้องธิดาลาว ศรีวิไล ได้มอบมาลัยให้พ่อเฒ่า แม่เฒ่า และกะพ่อแม่ สำเร็จเสร็จสิ้น แล้วออกมาโพสต์เคลื่อนไหวแบบนี้ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง โดยเฉพาะ FC แฟนคลับของน้องธิดาลาว ศรีวิไล FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยและกะฝั่งลาว คลิปนี้เฮาตามติดชีวิตของน้องธิดาลาวกันต่อ ท่านผู้ชม FC แฟนคลับ ที่ผ่านมาเจบ่าวลาวกะส่วนใหญ่แล้วจะได้ข้อมูลข่าวสารจากบ้านโฮมฮัก จากเพจของพ่อภู ศรีวิไล ซะส่วนใหญ่ แต่ว่าคลิปนี้เป็นครั้งแรกที่เจบ่าวลาวเข้าไปเห็นเพจส่วนตัว เฟซส่วนตัวของน้องธิดาลาว ความจริงแล้วน้องก็มีเพจเป็นของตนเอง มีการเคลื่อนไหวอยู่ตลอดเวลา ท่านผู้ชม FC แฟนคลับ หลังจากที่เจบ่าวลาวเข้าไปเบิ่งการเคลื่อนไหวล่าสุดนี้เมื่อประมาณ 9 ชั่วโมงที่ผ่านมา น้องธิดาลาวหลังจากที่หอบมาลัยข้ามโขง ไปเซอร์ไพรส์พ่อเฒ่าแม่เฒ่า พ่อแม่ พี่ป้าน้าอา ญาติพี่น้องอยู่ทางฝั่งลาว ก็มีคนหลั่งไหลกันเข้ามาแสดงความยินดีปรีดากับเด็กน้อยอายุ 11 ปี มีความสำเร็จขนาดนี้ สำหรับคนฝั่งลาวแล้ว โด่งดังส่ำนี้เขาก็ว่าโด่งดังหลายที่สุดแล้วล่ะ เพราะมันบ่ค่อยมีอยู่ในแถบหมู่บ้านเขา แต่ถ้าเอามาสมเทียบใส่กับศิลปินอยู่ทางฟากเมืองไทย ก็ถือว่าอันนี้เป็นแค่ขั้นเริ่มต้นเท่านั้น เป็นแค่ขั้นเริ่มต้น เฮาต้องร่วมแรงร่วมใจกันผลักดันให้มันโด่งดังหลายกว่านี้เด้อพี่น้องชาวลาวและกะชาวไทย แต่ว่าคลิปนี้เจบ่าวลาวบ่ได้มาเอ่ยถึงเรื่องร่วมแรงร่วมใจกันผลักดันน้องธิดาลาวแต่อย่างใด มันมีการเคลื่อนไหวของน้องธิดาลาวเมื่อ 9 ชั่วโมงที่ผ่านมา ได้ออกมาโพสต์ว่า ฟังดีๆนะ อาจจะมีฮอยยิ้ม ความขี้ดื้อ ความเป็นลิงน้อย คนใดที่ FC แฟนคลับตั้งฉายาให้เป็นลิงน้อย คนนั้นจะโด่งดังเปรี้ยงปัง อันที่หนึ่งคืออุ๋งอิ๋ง เขาก็เอิ้นว่าลิงน้อย ด้วยความซุก ความซน ความกล้าแสดงออก อันที่สองมาก็อาอาย ก็เอิ้นว่าลิงน้อยคือกัน ปกโลกเปกเลก อันที่สามมา คนที่สามนี่คือฮักแพง เขาก็เอิ้นว่าลิงคือกัน ลิงน้อยคือกัน ผู้ล่าสุดก็คือน้องธิดาลาว สาวสะหวันนะเขต FC ก็ตั้งฉายาให้ว่าเป็นลิงน้อยเช่นเดียวกัน มันเป็นหยังจึงเอิ้นว่าลิงน้อย จะเห็นอยู่ในโพสต์นี่แหละ เนื้อในใจความของน้อง ออกมาโพสต์หลังจากที่มอบมาลัยให้พ่อให้แม่ เดี๋ยวไปฟังพร้อมกัน หนูฮักแม่ ฮักตา ฮักยาย ว่าซั่นเด้ ฮักน้องหลายเด้อ มื้อหน้าสิมาหาใหม่ มาลัยของหนูมอบให้แล้ว ขอจัก 200 ไปกินขนมแหน่ โอ้ยเนาะ สมฉายาที่เขาเอิ้นว่าลิงนั่นแหละ อันนี้น่ะ บ่ได้ว่ามันความตั้งใจ บ่ได้ว่าน้องขออีหลีอีหลอใด อันนี้คือความขี้ดื้อนี่นะ ความขี้ดื้อ ความเป็นตัวตน เป็นคนขี้ดื้อ เป็นคนมักหยอก เป็นคนมักยุ เป็นคนมักแหย่ เว้าไปบ่อยู่บ่เซาแหละ คนประเภทนี้น่ะ บ่าวภูก็ยังเคยอัดคลิปออกมาเว้า อย่าสุไปถามเพิ่น คันถามหั้นถามนี่ หมดปีก็เว้าบ่จบ แล้วก็สมควรแล้วแหละที่บ่าวภูเอาน้องมาปั้น คนแบบนี้แหละ ให้เป็นคนที่มันเว้าบ่จบนี่แหละ มันสิฮ้องเพลงได้ดีนะ เวลาโด่งเวลาดังมาแท้ๆ ฮ้องมื้อหนึ่งเป็น 40-50 เพลงก็ให้มันฮ้องไปโลด เพราะว่าเขาเป็นคนมักเว้ามักใบ้ตั้งแต่น้อยขึ้นมา หลอดลมหลอดคอของเขา มันฮับความกระแทกมาตั้งแต่น้อยพุ้นละ เพราะฉะนั้นภาษาอีหยังมาเป็นนักฮ้อง น้องก็สายแววได้ดีหั้นแหละ เพราะลูกคอมันเปิดมาแต่น้อยพุ้นแหละเนาะ เป็นคนกะลอกกะแลกหั้นนะ คันบ้านเฮาน่ะ คนกะลอกกะแลก คนประเภทนี้คันกรณีว่าไปตกอยู่บ่อนบ่ดีกะ เป็นคนบ่มีสัมมาคารวะก็มีได้บางคนได้ อันนี้ข้อยบ่หมายถึงน้องธิดาลาวเด้อ ถ้าไปตกบ่อนที่ดี พ่อแม่บ่งสอนดี บอกสอนดีเนาะ ผู้ปกครองเป็นคนฮู้ผู้ดี ผู้ปกครองมีศีลมีธรรม ก็จะดีไปหน้า โด่งดังไปหน้าเด้ ถ้าไปตกอยู่บ่อนโบเล่เซเมา โอ้ย แนวนี้แหละ ปานว่าสอนแค่ลอยน้ำได๋ คันเป็นผู้ชายก็เป็นนักร็อกนักเลงไปได๋ คันอยู่บ่อนบ่ดี คนแนวนี้คือคนใจลอยนะ ใจลอย ใจกล้า บางทีสมองบ่ทันคิด ปากกับมือนี่ลุยก่อนโลดนะ ลุยซัดโลดนะ อันนี้แหละมันคือความที่น้องธิดาลาวมีต้นทุนหลายกว่าคนอื่น หม่องนี่แหละ หม่องความกล้าหาญ ปากไว บัดนี้ปากไวสัมผัสว่าเอามาใช้ถูกทาง เอามาใช้ถูกทางคือการเป็นนักร้องนักลำ คันบ่เอามาเป็นนักร้องนักลำนี่ ปากไวนี่ก็ไปไวด่าผู้อื่น ไวเถียงความผู้อื่นอยู่บ้านนอกคอกนาพุ้น มันก็เป็นไปแนวทางที่บ่ดี อันนี้โชคดีแล้วล่ะ น้องมีต้นทุนอยู่ในโตก็คือเรื่องปาก แล้วเอามาใส่กับการเป็นศิลปินนี่ มันเข้ากันอำลำ มันเป็นอาวุธที่แหลมคมที่สุด บัดนี้เอามาใส่ขับกล่อม มันก็เลยเฮ็ดให้ FC แฟนคลับติดอกติดใจ ว่องไวทันใด ทันที ท่านผู้ชม FC แฟนคลับ โอ้ย ขอนอกเรื่องจักหน่อยหนึ่ง เอ้า หลังจากที่ FC แฟนคลับเห็นน้องออกมาโพสต์แบบนี้ พวกเจ้าฮู้บ่ ป๊าดโถ คนเข้ามากดไลค์นี่นะ 5,000 กว่าไลค์ คนกดแชร์ไป 38 แชร์ แต่คนคอมเมนต์เกือบ 300 กว่าคอมเมนต์ เดี๋ยวเจบ่าวลาวสิไปอ่านกันแล้วกัน จะแม่นเก่งหลายธิดาลาว พ่อแม่พี่น้องตายาย ได้กินเหื่อกินแฮงตะน้อย ขอให้เฮงๆ ดังๆ ปังๆ เด้อจ้า รวมทั้งทีมงานพ่อภูแม่เพิ่งนำจ้า ขอให้พบพ้อแต่สิ่งดีๆ จ้า ว่าซั่น โอ้ย แล้วก็มีคนมาตอบว่าผู้ใดน้อนี่เนาะ เดี๋ยวข้อยสิเบิ่งก่อนเด้อ ผู้ใดน้อมาตอบอยู่นี่เนาะ โอ้ย แต่ว่าบ่เห็นเข้าบ่ได้ ก็มีคนมาตอบว่า ผมติดตามครูภูศรีวิไลมาตลอด ว่าซั่นเด้ ผู้ต่อมาก็บอกหนูเก่งที่สุดแล้วลูก ขอให้หนูเจริญก้าวหน้า โด่งดังทั่วประเทศทั่วโลก ให้มีคนฮัก คนแพงอีหล่าเด้อ ว่าซั่น คนนี้บอกว่าขอให้ทุกก้าวเดินของน้องจงประสบผลสำเร็จ เก่งและกตัญญู ขอให้หนูเจริญ ว่าซั่น ขอให้เจริญรุ่งเรืองร่ำรวยทั้งทีมงาน บัดนี้คนลาวเด้อ อีหล่าคนเก่ง ขอให้เจริญก้าวหน้าในทุกๆ ด้านเด้อ ดีใจนำที่มีความกตัญญูฮู้บุญคุณของอีหล่า ผู้ต่อมาก็เป็นพี่น้องชาวลาวอีกแล้ว เป็นเด็กดีนะ เรื่องเงินมอบให้เพิ่น คิดว่าในอนาคตเพิ่นคงจะเห็นใจตามเพลง ฮอบฝันข้ามโขง มีบ้านมีรถ สู้ๆ ท่านผู้ชม FC แฟนคลับ นี่คือการเคลื่อนไหวล่าสุดด้วยตัวน้องธิดาลาวเองออกมาโพสต์อยู่เพจส่วนตัว ได้รับความสนใจจาก FC แฟนคลับมากหน้าหลายตา ก็คาดว่าจะเป็นแบบนี้ตลอดไปเนาะ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป พบกันใหม่ในคลิปหน้า ต้องสนุกกว่านี้แน่นอน มื้อนี้ สบายดี